އަޅުގަނޑުމެން ހިފެހެއްޓި މީހަކު ބައްދަލުކޮށްލަން ބޭނުންވޭ. އެއީ ކާކު؟ އެއީ ނުފައިލް އިބްނު ޙަބީބުލް ޚަޝްޢަމީ. ނުފައިލް ބުން ޙަބީބޭ؟ އެއީ ނާހިޝާ ޝަހުރާން ވަންހައިގެ ވެރިޔާ. ނާހިޝާ ޝަހުރާނަކީ ކޮން ބައެއް؟ އެއީ ޢަރަބީންގެ ތެރެއިން ބާރުގަދަ ދެ ޤަބީލާ. އެމީހުންގެ ރަށްތައް ކަނޑުގެ އައްސޭރިއާ ހަމަޔަށް ފެތުރިފައިވޭ. ޢަސީރުންގެ ދެކުނު ފަރުބަދަތަކުން ޙިޖާޒުގެ ފަރުބަދަތަކަށް. ބޭނުމީ ކޮންކަމެއްބާ؟ އެފަދަ މީހަކު އަހަރުމެންނާ ބައްދަލު ކުރިޔަ ނުދީ އެއްގޮތަކަށް ހިފަހައްޓައިގެނެއް ނުވާނެ. އަހަރެމެން ހަނގުރާމައިގެ މަޖިލީހެއްގަ ތިއްބަސްތަ؟ ވެދާނެއްނު އޭނައީ އަހަރެމެންނަށް މުހިއްމު ކަމަކާއިގެން ކަމަށް. އޭނަ މިތަނަށް ގެނޭ. ނޫން، އޭނާޔާ ބައްދަލުކޮށް މަރުޙަބާ ކިޔަން ނުކުންނާނީ އަހަރެން. ފެންނަ ގޮތުގަ އަބުލް އަބްލަޖް ބުނި ގޮތާ ކަން އެކުރި ގޮތް ވަރަށް ރަނގަޅު. އަހަރެން ކަންބޮޑުވަނީ އޭނާ އައިސް ސައިފްރަސްގެފާނާ ބައްދަލުކުރަން އުޅެފާނެތީ. އެމީހުން ދަވާސީރު ވާދީ ހުރަސްކޮށް އެއަންނަނީ ޖާސޫސްކޮށް އަހަރެމެންގެ ޚަބަރު ހޯދަން. އަހަރެމެންނަށް ވީވަރަކުން ސައިފްރަސްގެފާނުގެ ޚަބަރުތަކާ ހަރަކާތްތައް ވަންހަނާ ކުރަން ޖެހޭނެ. މި ހަނގުރާމައިގެ އެންމެ ބޮޑު ހަތިޔާރަކީ ވަންހަނާ ކުރުން. ނާސިހާ ޝަހުރާން ވަންހައިގެ ސާހިބާޔަށް އަޅުގަނޑު މަރުޙަބާ ކިޔަން. ކަލޭމެންގެ ތެރެއިން އަހަންނަށް ސައިފު ބުނި ޒީޔަޒަން ފެންނަ ކަހަލަ. ތިޔައީ ދޯ އޭނާ؟ އެމީހަކީ މީ ނުފައިލް ބިން ޙަބީބް. ދެރަ ނުވޭ އިބްނި ޒީޔަޒަން. އެ ނުބައި މީހާ ކިބައިން ބަދަލު ހިފުމުގެ ވަގުތު މިހާރު އައިސް ޖެހިއްޖެ. ޖޫފް ވާދީން ފެށިގެން ތުހާމާގެ ފަރުބަދަތަކާ ހަމައިގަ އުޅޭ ހުރިހާ ޢަރަބިން އެތިބީ އެ ނުބައި ދުޝްމަނާ ކުރިމަތިލާން ޢަޒުމް ކަނޑައަޅައިގެން. އޭނާގެ މައްޗަށް ގަދަވެގަނެވެންދެން ނޫނީ މަރުވަންދެން. ތިޔައީ ކޮންފަދަ އިއްޒަތްތެރި ސާހިބެއްތޯ؟ މަރުޙަބާ ކިޔަން. މިތިއްބެވީ އަޅުގަނޑުގެ ވަޒީރުން. އިށީނދެވަޑައިގަންނަވާ. ތިޔަ ވިދާޅުވި ޢަރަބިންގެ ގުޅުމާ ބެހޭ ވާހަކައިގެ އަސްލަކީ ކޮބާތޯ ޚަޝްޢަމްގެ ސާހިބާ؟ އެއީ އެތައް ހާސް ބައެއް. ބީޝާއިންނާއި ޖައުފޫން، ލައިސުންނާ ޢަސީރު ވަންހައި. އަޅުގަނޑު ގާތަށް ސަޤީފް ޤަބީލާގެ ވެރިޔާ އައި. ނަމަކީ އަބޫ ރިޣާލް. އޭނާ ބުނި ގޮތުގަ އޭނާގެ ޤައުމުގެ ޒުވާނުން ހަތިޔާރާގެން ތެދުވެގަތް، އެއީ އަބުރަހާ ޠާއިފަށް އައުމުގެ ކުރިން ކުރިމަތިލުމަށްޓަކާ. އެކަމަކު އަބޫ ރިޣާލް އެމީހުން ހުއްޓުވާ އެމީހުންގެ ފޯރި މައިތިރިކޮށް، އެމީހުން ރަށުގަ ތިބެން ބުނި، އެއީ މަޝްވަރާކޮށް އަހަރެމެންނާ ބައިވެރިވުމަށް. މިކަމުގަ މައްކާގެ އަހުލުވެރިންގެ ފޯރި، ޠާއިފުގެ އަހުލުވެރިންގެ ފޯރިއަށްވުރެ މާ ބޮޑަށްވެސް ގަދަވާން ޖެހޭނެ. އެމީހުންނަށް އެނގޭނެ އަބްރަހާ ބޭނުންވަނީ އެމީހުންކަން. އަބްރަހާގެ ހަމަލާގެ އަމާޒަކީ އެމީހުންގެ ގެފުޅުކަން. ޠާއިފުގަވެސް އެބަހުރި މައްކާގަ ހުރި ކަހަލަ ގެއެއް. އެއީ ލާތަގެ ގެ. ޤުރައިޝުން މައްކާގެ ބޮޑުންނަށް ވެފައިވާ ފަދައިން، ސަޤީފުންނަކީ ޠާއިފުގެ ބޮޑުން. މައްކާގެ ގެފުޅަށް އަބްރަހާ ހަދަން އުޅޭ ގޮތް އެމީހުންގެ ގެޔަށް ވެސް ހަދާފާނެތީ އެމީހުން ވަރަށް ބިރުގަނޭ. އަބޫ ރިޣާލް އޭނާގެ މި ބިރު އަހަންނަށް ހާމަކުރި. އެއީ އަބްރަހާގެ ހަމަލާ ޠާއިފުން ފަށާ އެތާ ހުރި ގެ މުގުރަފާނެތީ. މައްކާއަށް ވަދެ ކައުބަތުﷲ ގެފުޅު މުގުރުމުގެ ކުރިން. ސާހިބާ، ޢިއްޒަތްތެރި މާތް ރަސްގެފާނު، ފޭލިގޭ ދޮރުމަތީގަ އަބޫ ރިޣާލް ކިޔާ ޢަރަބްބެއް އެބަހުރި. އެއީ ކާކު؟ ޠާއިފްގެ ވެރިޔާ. އެއީ މައްކާއަށް ދާ މަގުމަތީގަ އޮންނަ ޙިޖާޒްގެ ރަށެއް. ކޮންކަމެއްތޯ ބޭނުމީ އަހާ؟ ސުވާލުކުރީމާ ބުނީ، ތިމަންނަ ބޭނުންވާ ވާހަކަ ދަންނަވާނީ ރަސްގެފާނަށޭ. އަތުން ހަތިޔާރު އަތުލާފަ މިތަނަށް ގެނޭ. ވަދޭ. ލައުނަތާ ދުރު ކުރައްވާށި މާތް ނަޖާޝީ. މީ ނަޖާޝީއެއް ނޫން. އަހަންނަކީ އޭނަގެ މުވައްޒިފެއް. އަޅުގަނޑަށް މާފް ކުރައްވާ މާތް ރަސްގެފާނު. އަޅުގަނޑަށް ރަސްރަސްކަލުން ވަކިކުރާކަށް ނޭނގެ. ބޭނުމަކީ ކޮބާ އަބޫ ރިޣާލް؟ ޢަރަބީންގެ ތެރެއިން ބަޔަކު މަނިކުފާނާ ދެކޮޅަށް ހަނގުރާމަ ކުރުމަށް އެއްބައިވެއްޖެ. އަޅުގަނޑަށް ވެސް ގޮވާލި. އަޅުގަނޑު ހިތަށް އެރީ، ރަސްގެފާނުގެ އަމާޒަކީ މައްކާޔާ އެރަށުގެ ގެފުޅޭ، ޠާއިފާ އެރަށުގެ ލާތަކެއްގެ އަމާޒަކަށް ހަދާކަށް ބޭނުންފުޅެއް ނުވާނެ. ވީމާ އެފަދަ ގުޅުމެއްގައި ބައިވެރިވެ، ރަސްގެފާނު ކޯފާކުރަންވީ ކީއްވެހޭ؟ އަދި ހިތަށްއެރި، އެންމެ ރަނގަޅު ގޮތަކީ ރަސްގެފާނުގެ އަރިހަށް ގޮސް އަމާންކަން ހޯދުމޭ. އޭރުންނޭ އަޅުގަނޑަށާ ގައުމަށް މަނިކުފާނުގެ ރުއްސެވުން ލިބޭނެ. ބުއްދިވެރިން އަމަލުކުރާނީ ތިގޮތަށް. އަހަރެންގެ އިސް ކޮމާންޑަރު އަބޫ ރިޣާލް އަހަރެން ގާތަށް އައި ހަބަރު އަރަބި ގާފިލާތަކުގަ ރަނގަޅަށް ފަތުރާލާ، އަމިއްލަ ނަފްސަށާ ގައުމުގެ މީހުންނަށް ސަލާމަތްކަން ހޯދުމަށްޓަކާ އޭނަޔަކީ ރަނގަޅު ނަމޫނާއެއް. ނޫން. ތިހެން ނަހައްދަވާ ރަސްގެފާނު. އަޅުގަނޑު މިތަނަށް މިއައީ ސިއްރުން. ކީއްވެ؟ ކީއްވެ ސިއްރުން އައީ؟ އަޅުގަނޑު މިތަނަށް އައިކަން އަރަބީންނަށް އެނގިއްޖެ ނަމަ، އެމީހުން އަޅުގަނޑު ވީދާ ކުދިކުދި ކުރާނެ. އެ މީހުންނަށް އެންމެ ރަނގަޅުވާނީ ކަލޭގެ ބުދެއް ހަދާ އެޔަށް އަޅުކަން ކުރުން. އެ މީހުންނަށް ނުކުރެވޭވަރުގެ ހަނގުރާމައެއްގެ ތެރެއަށް އެމީހުން ނެރެ ހަލާކުކޮށްލާ މީހަކާ، އެމީހުން ސަލާމަތްކުރަން މަސައްކަތްކުރާ މީހަކާ އެއްވަރުވާނެތަ؟ އަޅުގަނޑު ރައްކާތެރިކޮށްދެއްވާ. އެއަށްފަހު ބޭނުންފުޅު ގޮތެއް ހައްދަވާ. އެމީހުންދެކެ ބިރުގަންނަ ނަމަ، އަހަރެންގެ ސިފައިންނާ އެއްކޮށް އުޅޭ. އަދި އަހަރެމެންގެ އާރުކާޓީއަކަށް މަގުދައްކަން ހުރޭ. މީ އިވެނީ ކޮން ވާހަކައެއްތަ؟ އެ ނުބައި ކަލޭގެ ނަޖްރާނާ ހަމަޔަށް ލަޝްކަރާއެކު މިހާރު އައީތަ؟ ޒޫނަފަރު ބަލިވެ އަސީރަކަށް ވީއޭ؟ ޔަމަންގެ ބޮޑުން ކަމުގައިވާ އަޤްޔާލު ޤަބީލާގެ މީހުން ބިރުން މޫނު ވަތަށް ޖަހާ، ފަރުބަދައިގެ ތިރީގަ ތިބެ އަހަރެންގެ އެހީއަށް އެދި ގޮވާ އަޑު އެހިންތަ؟ އަޅުގަނޑުގެ ގާފިލާތަކުގެ މަތިން ބައްޕަ ހަނދާން ނެތުނީތޯ؟ އަދި ޤުރައިޝުންގެ ވިޔަފާރިޔޯ؟ އަޅުގަނޑުމެން މިއައީ އަސީލް ފަރުބަދަ ދޮށުގަ މުދާތައް ބަހައްޓާފަ. އެތަކެތި މިހާރު ހުންނާނީ ނުފައިލް ބުނު ޙަބީބުގެ ހަވާލުގަ. އެހެންވިއްޔާ އަހަރެން މިދަނީ އަހަރެމެންގެ ރަށަށް އަރައިގެން އުޅޭ މީހުންނާ ބައްދަލުކުރަން. ކަލޭމެން ގޮސް ގާފިލާ އަވަހަށް ގެފުޅުގެ އަރިހަށް ގެނޭ. އަދި ޤުރައިޝުންގެ ވިޔަފާރީގަ ހިއްސާވާ އެންމެނަށް އަހަރެންގެ ގާތަށް އަވަހަށް އައުމަށް ގޮވާލާ. މަޝްވަރާޔަކަށް އެއްކުރޭ. އަހަރެން ތިޔަ ކުދިންނާއެކު އެތަނުން ބައްދަލުކުރާނަން. މެހުމާނުންނާއެކީ. ޖިދްޢާން ބުން ޢަމްރު، ޢައުފް ބުން ޢަބްދު، ޢަބްދުލް ޢާޞް ބުން އުމައްޔާ، އަބޫ މުޢައިޠް، ނުފައިލް ބުން ޢަބްދުލް ޢުއްޒާ، ވަލީދު ބުން މުޣީރާ، ތިޔަ އެންމެންގެ މުދާތައް މިހާރު މިހުރީ ނުފައިލް ބުން ޙަބީބުގެ އަތުގަ. އެއީ ނާހިޝާ ޝަހްރާނުގެ ވެރިޔާ. އޭނާޔަކީ ދީލަތި ޢަރަބި ބަޠަލެއް. އޭނާ އެ ތައްޔާރުވަނީ ތިޔަ އެންމެންގެ ދިފާޢުގަ. އޭނާގެ މީހުންނާ އަހާ ހަތިޔާރުން އަހަރުމެން އެންމެންގެ ދުޝްމަނާ ކުރިމަތިލާން. މިކަމުގަ އަހަރެންގެ ޚިޔާލެއް އެބައޮތް. އެއީ ނުފައިލް ބުނު ޙަބީބު ގާތަށް ވަފްދެއް ފޮނުވުން. އަދި އޭނާ އަތުގަ ހުރި އަހަރުމެންގެ ވިޔަފާރި މުދާތައް ހަނގުރާމައިގެ ބޭނުން ކުރުމަށް އޭނާއަށް ހަދިޔާކުރި ކަމަށް ބުނުން. މާތް ﷲ ޤުރައިޝުންނާ ޤުރައިޝުންގެ ޝައިޚަށް ހެޔޮ ޖަޒާ ދެއްވާށި. މާތް ﷲ ޤުރައިޝުންނާ ޤުރައިޝުންގެ ޝައިޚަށް ހެޔޮ ޖަޒާ ދެއްވާށި. މިއީ އަޅުގަނޑުގެ އަންހެނުން ހިންދު، ނުޢުމާން ރަސްގެފާނުގެ ދަރިކަނބަލުން. މަނާޒިރުންގެ ސާހިބާޔަށް ހެޔޮކޮށް ހިތުމުގެ ތައުފީޤު ކަމަނާޔަށް ދެއްވާށި. މިއީ އަޅުގަނޑުގެ އަންހެނުން ޙުއްބާ. މިއީ ޒޫރުޢައިނުގެ ކާފަ ދަރިކަނބަލެއް. އެއީ ޔަމަނުގެ ކުރީގެ ރަސްކަލެއް. ކިސްރާގެ މަދާއިންގަ ތިޔަބޭފުޅުންނަށް މަރްޙަބާ ކިޔަން. އޭ ހިންދު، ކަލޭގެ މެހެމާންދާރީގަ ޙުއްބާ ދުވަސްކޮޅަކު ހުންނަން އެބަޖެހޭ. އެއީ ކިސްރާ ޔަމަނަށް ކަނޑުމަގުން ދެއްވާ ހަމަލާގަ ޖަލުގެ އިސް ވެރިޔާ ވަހުރިއްސާއެކު ސައިފު ރަސްގެފާނު ވަޑައިގަންނަވާތީ، އެއީ ޢަރަބީންނަށް ނަޞްރުދީ ޙަބަޝީން ބަލިކުރުމަށްޓަކާ. ހެޔޮ ހިތުން މަރްޙަބާ ކިޔަން. އެމީހުންނާ އެކުވެރިވުމުން ފޫހި ފިލާނެ، ކުޑަކުދިން ނިކަމެއްޗެއް ނުވާނެ، އަދި ނަޞްރު ދިނުމުން ވަރުބައްޔެއް ނުވާނެ. އަޅުގަނޑު ތިޔަ ދީލަތިކަމަށްޓަކާ ހިތުގެ އަޑިން ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ އަހުލުން ހީރާގަ ބޭތިއްބިން. އެކަމަކު ހަމަލާއަށް ތައްޔާރުވެ ދަތުރަށްވުމުން އެމީހުން މިގެނައީ މަދާއިނަށް. އެމީހުންނަށް ހިޔާވަހިކަން ދިނުމުގެ ތިޔަބޭފުޅުންގެ ގެޔަށްވުރެ ރަނގަޅު ގޯއްޗެއް ނުފެނުނު. އިއްޒަތްތެރި މާތް ވަހުރިސް، ޖަލުގެ އެންމެ އިސް ވެރިޔާ. ހަމަލާގެ ވެރިޔާ ވަޑައިގަތީ ސައިފު ރަސްގެފާނާ ބައްދަލުކުރުމަށް. ވީމާ ޙުއްބާއެކު ހާއްސަ ފެންޑާއަށް ދާންވީނު. ޖަލުގެ އިސް ވެރިޔާ ވަހުރިއްސާ ބައްދަލުކޮށް ނިމެންދެން. މަރުޙަބާ. ޖަލުގެ އިސް ވެރިޔާ ވަހުރިއްސަށް މަރުޙަބާ. ރަސްގެފާނުގެ ހިތްވަރުގަދަ ކޮމާންޑަރ. މިއަދު އަހަރެމެންގެ ހުރިހާ ރޭވުމެއް ބޭކާރުވެގެން ގެއްލިގެން ނުދިޔަ ހަމަ ކިރިޔާ. ކިހިނެއް؟ ކިސްރާގެ މިޒާޖުފުޅު މިއަދު ގަޑުބަޑުވެއްޖެ. އޭނައަށް ފެނިވަޑައިގަތީ ވަރަށް ބިރުވެރި ހުވަފެންފުޅެއް. އޭގެ ސަބަބުން އަރަބިން ދެކެ ކޯފާވި. އަރަބިން ދެކެ؟ އާ. އަހަރެން ގާތަށް މީހަކު ފޮނުއްވާ ހަމަލާ ހުއްޓާލާ، ޖަލުމީހުން އަނބުރާ ޖަލަށް ފޮނުވަން އެންގެވި. އަދި ނާފަހަރު ބަނުން ހުއްޓާލަން ވެސް އެންގެވި. ތިޔައީ ކޮންފަދަ ހުވަފެނެއްބާ؟ އޭގެ ސަބަބުން ރަސްގެފާނުގެ އަޒުމް ގުޑުވާލީ. އަހަރެން އެ ޚަބަރު ސާފުކުރަން ރަސްގެފާނު އަރިހަށް ދިޔައިރު، ރަސްގެފާނު ވަރަށް އިތުބާރު ކުރައްވާ ޢިލްމުވެރި ކާހިނަކު އަރިހުގަ ހުރި. އަހަރެންގެ ހުވަފެނުގެ ތަޢުބީރު ކަލެއަށް އެނގިއްޖެތަ؟ މަށަށް އެ ބުނެ ނުދޭނަންތަ؟ ޚަބަރެއް ލިބިއްޖެ ސާހިބާ. ކޮބާ އެ ޚަބަރު؟ ތިޔަ ފެނިވަޑައިގަތީ ނުކިޔަމަންތެރި ޖަމަލުތަކެއް ވަރުގަދަ އަސްތަކެއް ފަހަމުން ދާތަން. އެއްޗެހި ޖިދްލާ ކޯރު ހުރަސްކޮށް މަނިކުފާނުގެ ޤައުމުގަ ފެތުރިގަތް. ވީމާ ކޮބާ ތަޢުބީރަކީ؟ ކަލޭ ތި ކަނދުރާ ތިރިކުރީ. އެއްޗެއް ނުބުނެ ހަމަހިމޭންވީ. އަޅުގަނޑަށް ރަސްގެފާނުގެ އަމާންކަން ދެއްވާ. އެކަމު އަހަންނަށް ދެރައެއް ލިބެނީތަ؟ އެދިވަޑައިގަންނަވާ ނަމަ ވަންހަނާ ކުރާނަން. ނޫން ބުނޭ. އަޅުގަނޑު ދޮގު ނުހެދުމަށް މަނިކުފާނަށް ވަޢުދުވީ. ތެދަށް ބުނޭ. އަޅުގަނޑަށް އަމާންކަން ދެއްވާ. އަމާންކަން ދީފި. ތިޔަ ފެނިވަޑައިގެން ހުވަފެންފުޅަކީ ފަހު ޒަމާނުގެ ނަބިއްޔާ ފާޅުވުން. އޭނާގެ ދީނުގެ ސަބަބުން އަރަބިން މަނިކުފާނުގެ ބިންތަކަށް ވެރިވާނެ. ހަލާކުހުރި، ހަލާކުހުރި. އަރަބިން އަހަރެންގެ ބިންތަކަށް ވެރިވަނިއްޔޭ؟ ސާހިބާ، އަޅުގަނޑަށް އަމާންކަން ދެއްވީމު. އަހަރެން އަވަސްވެގަތީ ކިސްރާގެ ހާލުކޮޅު ރަނގަޅުކޮށް ހިތްޕުޅު ހަމަޖައްސާ ދެވޭތޯ. އަދި އެ ހުވަފެންފުޅާ މެދު ފިކުރު ކުރެއްވުން ދުރު ކުރެވޭތޯ. އަދި އެ ތަޢުބީރު ރަނގަޅު ނޫން ކަމަށް ވިސްނައިދޭ. ޙަބަޝާޔާ ގުޅިގެން ރޯމަނުން ބާރު ފަތުރަން އުޅޭކަން ހަނދުމަފުޅުކޮށް އެރުވި. އަދި ވަޢުދު ނުފުއްދުމުގެ ނުބައިކަން ވެސް ދެންނެވި. އެއަށްފަހު އަހަރެމެންނަށް ހުއްދަ ދެއްވީ 10 ދުވަސް ފަހުން ފުރަން. އަހަރެން ނުކުންނަނިކޮށް ވިދާޅުވީ، ހަމަލާޔާގެން ކުރިއަށް ދޭ. އަހަންނަށް މި ހުވަފެން ނުފެނުނު ނަމަ، އަދި އެކަމާ ކަންބޮޑު ނުވި ނަމަ، އެ އަރަބި މީހާޔާ އަހަރެން ވާގިވެރިވާނީ މުޅިން އެހެން ގޮތަކަށް.